지금 이게 고장이 나가지고 이 버튼을 틀어보면 아주 이제 시끄럽게 돌기 시작할 거예요. 가운데 축이 고장 난 거예요. 오케이. 자, 그렇죠. 아시면서 뽑습니다. 끝부분을 여기를 이제 이 부분을 잘라서 해결합니다. 여기도 잘라주고 그다음에 이 부분도 잘라줘서 예쁘게 정리합니다. 이렇게 정리하고 이쪽으로 정리하고 예쁘게 정리했습니다. 최종적으로 또 한번 틀어보겠습니다. 지금 가동시키고 있습니다.
오, 네네. 이 정도면은 없습니다. 이 정도면 거의. 네, 이 정도면 거의 없는 정도라고 볼 수 있습니다. 네, 만족스럽습니다.